두려워. 내가 제일 무서워하는 시간이야. 어. 여러분 다 점심 드셨어요? Did you guys eat? No? 그럼 다 공복 상태예요? 떡볶이 드셨어요? 맛있겠다. 나도 먹고 싶다. 오, 저도 아직 뭐 안 먹고 마셨어요. 전 커피. 아, 귀여워. 이거 뭐야? 목사탕을 먹고 있어가지고. 네. 저 이제 기침 잘 안 하죠? 그 기침은 안 하고 이제 약간 목에 뭐라 해야 될까? 잔 이물감 같은 느낌 뭔지 알아요? 그래서 계속 이렇게 되는. 그래서 목사탕을 먹고 했는데 막 산 냄새 많이 안 났죠? 아, 인형부터? 네. 그럼 얘부터 할게요. 얘 뭐야? 키위야? 키위가 아닌가? 이름 너무 귀엽다. 밤비가 탐나게 생겼어. 아, 밤비 아란이 보고 싶죠? 밤비는 여전하고요. 아란이는 요즘에 그 털을 기르고 있는데 이중모라서 좀 이상하게 자라요. 고슴도치 같아. 그리고 막 궁딩이 쪽에 좀 얘가 그 좀 안 좋은 환경에서 제가 데리고 온 친구잖아요. 근데 그 전엔 진짜 어떤 삶을 살았는지 모르겠지만 그 약간 원래 이게 맞는지 모르겠는데 의사 선생님께서 똥꼬가 똥꼬가 원래 막혀서 태어났었나 봐요. 근데 어디 이상한 데서 잘못 이렇게 뭔가 수술 받은 건지 뭔지 엄청 똥꼬가 그래서 예민하거든요. 항상 떼줘야 되거나 막 그래요. 새거나 그러는데 거기에 스트레스가 쌓였는지 그쪽 부위가 지금 이쪽 부위가 털이 안 나, 잘. 그래서 기르고 있어. 그래서 제가 요즘 너의 꼬질한 모습을 보여줄 수 없어 이러고 사진을 많이 못 올렸는데 그래도 올려줄게요. 귀여워. 이거 또또니. 어버. 어버 어디야? 여러분도 킹나비 봐요? 전 그 댓글이 제일 뭐 봤는데 그 댓글 중에 청아는 그동안 혼자서 이 웃긴 사람들 다 알고 있었냐고. 맞아요. 그래서 막 저 데뷔 초 때 이제 아이와이 없어서 너무 외롭고 힘들 것 같다. 그래서 외롭고 힘들죠. 근데 제 곁에 그분들이 계셨단 말이에요. 아이와이 대신해서 어땠을 것 같아요? 저 혼자 배꼽 맨날 떨어지는 거예요. 네. 근데 이제 많은 분들이 알게 돼서 기쁩니다. 어버도 기쁘지? 요즘도 볼륨 많이 들어요? 이렇게 한 명도 그냥 나 지금 방금 다른 공간에 온 줄 알았어. 들어요? 이렇게 들어줘요. 곧
있으면 볼륨 30주년이에요. 그래서 되게 욕심났었어요. 그때까지 막 하고 싶어. 그럼 앨범이 너무 늦게 나올 것 같아. 앨범이 그럼 나올 수가 없을 것 같아. 그래서 선택했어요. 앨범 잘 선택한 거 같죠? 이거 귀여워. 옛날이다. 이건 지금이고, 이건 옛날이고. 아닌가? 누가 준비했어요? 그쵸? 이거 옛날이고, 이거 지금이고. 오! 지금 이 노래 너무 잘 어울리는데? 진짜? 와, 손재주가 왜 이렇게 좋아요, 다들? 오, 대단하다. 우와, 멋있다. 난 손재주가 없어가지고. 이건 누구예요? 너무 귀여워. 이상해요? 이상해요? 요건 누가 준비했어요? 요건 이거 맞아요? 네, 맞아요. 너무 좋아한다. 너무 귀여워요? 너무 좋아요. 귀여워요? 그래? 이거 가짜구나. 부끄럽다. 보여요? 이거 맞나? 안 보여. 나 거울이 없어.
아 모자란 거치라고? 어? 이거랑 이거랑 왜 붙인다? 왜 붙이는 거야 이거를? 이거 뭐야? 한국 크기야. 근데 이게 이거 안 될 거야. 이거 이렇게 하는 거 맞아요? 이거 거의 그거 같아. 쟁반. 야 잡고 있을게. 못 알아들어 서로. 이거 맞아? 긴장된다 이 모자. 이걸 여기다 쓰는 거 아닐까? 맞대. 안 보여 나는 근데 여기 어딘데? 이거는 어딘가? 예? 긴장돼. 매래요 매. 일로 와. 이거 같이 하는 거예요? 이건 무슨 감성이에요? 잘 몰라. 얘는 뭐 어떻게 하고 있는데? 이러고? 아 우산처럼 가려지냐고. 담비한테 토토로 줬다가 인형이 있었거든요. 토토로 인형이. 근데 너무 잔인하게 무는 거예요. 너무 좋았나 봐. 그래서 뺏었어요. 준 지 5분 만에. 안 돼! 이러고 다른 거 피자 가지고 놀아. 이러고. 날씨가 좀 풀렸죠 그래도. 다행이에요. 이럴 때 또 감기 조심하셔야 돼요. 이씨. 아니 이게 뭐였지 했는데 슬리데린이래요. 근데 그래서 확실해 이랬는데 갑자기 그 상이에요. 모자세요? 저번에 그리핀도어였던 것 같은데 그치? 어떤 게 더 잘 어울려요? 갑자기 합법. 오. 그럼 다음에 푸푸푸푸로 약간 못되게 서 있어야 될 것 같아. 이렇게 가리지 않아요? 그 이거 입는 애들 특이. 항상 이러고. 뭐야 이거? 잘 가. 뭐야? 이거 하는 거예요? 어. 모자 마지막에. 나 혹시 몽둥이 맞나? 왜? 머리까지 쓰나요? 오 무거워.
여기서 저보다 그 언니 오빠이신 분들 많이 없네요. 오늘 저 처음 만나신 분들이 많아가지고 반가웠어요. 근데 다 똑같이 무슨 말 했는지 알아요? 중국 잘 다녀와요. 다 똑같은 멘트. 난 줄 알았어. 아, 이렇게 네. 많은 우리 하트들이 혹시 오늘이 마지막일까봐 더 막 슬퍼하신 분들도 있는 것 같고 아쉬워하시는 분들도 있는 것 같고 그런 것 같아요. 근데 마지막이 아닐 수도 있어요. 네. 그래서 너무 슬퍼하거나 그러지 않았으면 좋겠고요. 혹시나 중국에서 뵐 수 있는 분들이 계실지는 모르겠지만 네, 중국에서 만날 수 있는 하트들도 중국에서 만나고 또 중간에 중국 무슨 포토카드? 뭐 그 되게 막 갖고 싶으시다고 어떤 사진인지 전 모르니까 알려주세요. 그럼 그거 비슷하게 나중에 사진 찍어서 뭐 어디 올려드리던가 하겠습니다. 똑같진 않을 수 있지만 그때 오늘 이렇게 또 귀한 발걸음 해주셔서 또 멀리서 해외에서 다들 와주셔서 너무 감사드리고요. 그리고 막 다들 이제 개가 난다고 우는 것 같은데 화이팅! 잘 버티자고 알겠죠? 저도 잘 버티겠습니다. 그리고 개인적으로 좀 혼란스럽거나 힘든 일 있거나 좀 뭔가의 책임을 많이 져야 하는 우리 하트들이 많은 것 같아. 왜 자꾸 저를 닮아가시죠? 그런 건 좀 안 닮으셔도 돼요. 아무튼 제가 진짜 진심으로 응원하고 힘내라고 말해주고 싶었어요. 너무너무 고맙고요. 요즘 날씨 풀려서 다행이긴 하지만 다시 한번 감기 조심하시고 우리 또 만나요. 바이. 고마워요. 버블. 셀카. 맞아요. 오케이. 나 병찬이 너무 어려워. 나 거의 막 이렇게 대화해야 돼. 알겠어요. 오늘 셀카 예쁘게 찍어서 보내줄게요. 갈게. 안녕. 언니 중국 가서 맛있는 거 많이 그러니까 그럴게요.